गुड इवनिंग स्टूडेंट्स एमसेट क्लासेस लो भागंगा नेनु इप्पुडु प्राबबिलिटी नुंडि मरिकोन्नि प्रॉब्लम्स तीसुकुन्नानु ऑलरेडी प्राबबिलिटी वीडियोस नेनु अपलोड चेशानु इक मरिकोन्नि मॉडल्स नेनु ई प्राबबिलिटी टापिक मीद इक मरिकोन्नि मॉडल्स कूडा नेनु एक्सप्लेन चेस्तुन्नानु इंका बाल्स प्रॉब्लम्स उन्नायि कार्ड्स मीद मेन इंपॉर्टेंट प्रॉब्लम्स उन्नायि अवि कूडा नेनु ना नेक्स्ट वीडियोस लो నేను అప్లోడ్ చేస్తాను స్టూడెంట్స్ ఎంసెట్ రాసి అభ్యర్థులకు నా క్లాసెస్ ఉపయోగపడతాయి ఓకే చూడండి స్టూడెంట్స్ ఈ ప్రాబబిలిటీ టాపిక్ చాలా ఈజీ స్టూడెంట్స్ లాజిక్ అర్థమైతే చాలా ఈజీ చూడండి వాట్ ఇస్ ద ప్రాబబిలిటీ ఆఫ్ గెట్టింగ్ ఏ సమ్ ఆఫ్ 9 సమ్ 9 ఫ్రమ్ 2 త్రోస్ ఆఫ్ ఏ డైస్ ఇక్కడ ఒక డైస్ 2 త్రోస్ అంటున్నారు टू थ्रोस मैं खचिता सिक्स स्क्वे 36 प्रोबेबिलिटी कोसम मन इकड़ डिनामिनेटर 36 टू थ्रोस सिक्स स्क्वे टू डाइस थ्रोन एट ए टाइम सिक्स स्क्वे गमनिंचंडि स्टूडेंट्स इकड़ मन की वाट इज द प्रोबेबिलिटी ऑफ गेटिंग ए सम 9 कावाली सम 9 कावालंटे पॉसिबिलिटी चूडंडि स्टूडेंट्स वन तो सम नईन असल रा वन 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 टू वन सिक्स अना गाँव वन तो सम नईन रावटने चान्स ले टू डाइस टू थ्रोस चूस वाट सम टू तो सम नईन रा थ्री तो मदल थ्री सिक्स फोर तो अच्छे फोर फाइव फाइव तो अच्छे फाइव फोर सिक्स तो अच्छे सिक्स थ्री फोर पॉसिबिलिटी उठाई सम नईन रावटा की अवकाश टू थ्रोस आफ ए डाइस सिक्स स्क्वे चला चला लाजिकल क्वेश्चन स्टूडेंट्स थर्टी सिक्स मीदे उ टू थ्रोस टू डाइस थ्रोन एट ए टाइम अड़ता डाइस टू टाइम्स थ्रोन अला एलागैना अड़गोच्चु अन्नमाट चला लाजिकल क्वेश्चन इला उठाई लिस्ट प्रिपेर चेसुकुंटे चला सिंपल इला ఆ సమ్ అనేది ఆ 2 టైమ్స్ త్రో చేసినప్పుడు 9 రావటం అనే అవకాశాలు 1 2 కి అయితే లేవు 3 కి అయితే 6 నెక్స్ట్ నంబర్ 4 కి అయితే 5 5 నంబర్ కి అయితే 4 6 కి అయితే 3 4 ఛాన్సెస్ ఉన్నాయి కాబట్టి 4/36 అంటే 1/9 ప్రాబబిలిటీ 1/9 ఓకే మరొక క్వశ్చన్ స్టూడెంట్స్ మరొక క్వశ్చన్ చూడండి चला चला इंपॉर्टेंट स्टूडेंट्स प्रोबेबिलिटी अने चाला इंपॉर्टेंट मुख्य डाइस कार्ड्स मीद प्रॉब्लम्स कलर बॉल्स कॉइन्स प्रॉब्लम्स टॉसिंग फोर मॉडल्स अने चाला चाला इंपॉर्टेंट मंची स्कोरिंग चाला सिंपल लॉजिक ईजी गा टू थ्री क्वेश्चन्स ईजी गा आंसर चेयगलुतार स्टूडेंट्स चूडंडी इन ए थ्रो आफ टू डाइस वाट इज द प्रोबेबिलिटी आफ गेटिंग ए डबलेट डबलेट टू डाइस थ्रो चेसिनप्पुडु डबल एट अंटे सेम नंबर रिपीट अवटमु 1 1 2 2 3 3 4 4 5 5 6 6 इदे कदा चांसेस टू डाइस अन्नगाने मनं 36 तीसुकोवाली न्यूमरेटर डिनोमिनेटर लो 36 तीसुकोवाली अंटे 6 स्क्वेर इक न्यूमरेटर लो 1 2 3 4 5 6 डबल एट अंटे सेम रिपीट अवटम 6/36 1/6 इला क्वेश्चन एलागैना अड़गोच्चु स्टूडेंट्स एलागैना अड़गोच्चु इला डबल एट रावटम अनेदि वीटि योक्क सम प्राइम नंबर अवटमु आ टू केसेस टू चांसेस उन्नायि कदा वाटि सम डिविजिबल प्राइम नंबर अवटम एन्नि केसुलु अवुतायि अलांटि क्वेश्चन अड़गडानिकि चांस उंदि फस्ट नंबर सेकंड नंबर योक्क फैक्टर्स अवटानिकि अवकाशालु उन्नवि अवि अलांटि चांसेस एन्नि उन्नायि इलांटि क्वेश्चन्स अन्नमाट चाला क्वेश्चन स्टूडेंट्स बोथ प्राइम नंबर अवटा की चांसेस इलांट क्वेश्चन अन्ट आ पॉसिबिलिटी 36 वस्ता कदा आ 36 चांसेस लो बोथ पॉसिबिलिटीज बोथ प्राइम नंबर अवटा की चांसेस ईजी स्टूडेंट्स चाला ईजी इक बोथ प्राइम नंबर अंटे जस्ट एग्जांपल प्रॉब्लम कंप्लीट बोथ प्रोबेबिलिटी बोथ प्राइम नंबर अवटा की चांस अड़ते बोथ प्राइम नंबर అనేది 1 తో పాజిబిలిటీ ఇంకా ఇలా ఉండదు స్టూడెంట్స్ చూడండి 1 తో పాజిబిలిటీ బోత్ ప్రైమ్ నంబర్ అవడానికి ఛాన్స్ లేదు 2 ప్రైమ్ నంబర్ దీంతో మాత్రమే ఛాన్సెస్ ఉన్నాయి
త్రీ ప్రైమ్ నంబర్ కాబట్టి ఛాన్స్ ఉన్నాయి, ఫోర్ తో ఛాన్స్ లేదు, ఫైవ్ తో ఛాన్సెస్ ఉన్నాయి, సిక్స్ తో ఛాన్సెస్ లేదు. అంటే బోత్ ప్రైమ్ నంబర్ అవ్వాలంటే టూ త్రీ ఫైవ్ అవుతున్నాయి. ఓకేనా స్టూడెంట్స్, ఇలా తీసుకోవాలి. అంటే ప్రైమ్ నంబర్లు ఒకవైపు ప్రైమ్ నంబర్ ని ఫిక్స్ చేసేయాలి, టూలు త్రీలు ఫైవ్లు. మరొకసారి నెక్స్ట్ కండిషన్ కోసం మనం ఇక కాంబినేషన్స్ తీయాలి. టూ టూ పడవచ్చు ప్రైమ్ నంబర్, టూ త్రీ పడవచ్చు, టూ ఫోర్ లేదు, టూ ఫైవ్ పడవచ్చు, టూ సిక్స్ లేదు, టూ త్రీ, టూ త్రీ ప్రైమ్ నెంబర్ ఉంది. ఇక్కడ త్రీ అని చెప్పాను, టూ రాశాను స్టూడెంట్స్. ఓకే గమనించాలి, టూ టూ, టూ త్రీ, టూ ఫైవ్, టూ సిక్స్ లేదు, టూ ఫోర్ లేదు, టూ వన్ లేదు. మరి టూతో త్రీ ఛాన్సెస్ ఉన్నాయన్నమాట బోత్ ప్రైమ్ నెంబర్స్. మరి త్రీతో చూస్తే త్రీ టూ రావచ్చు, త్రీ త్రీ రావచ్చు, త్రీ ఫోర్ లేదు, త్రీ ఫైవ్ రావచ్చు, త్రీ సిక్స్ లేదు. ఫైవ్తో కూడా ఇలా త్రీ ఛాన్సెస్ ఉంటాయి స్టూడెంట్స్. మీరు కొంచెం ఫాస్ట్గా ప్రాక్టీస్ చేసుకుంటే ఫైవ్ టూ, ఫైవ్ త్రీ, ఫైవ్ ఫైవ్, అంటే ఇక మిగతా అవి వన్లు ఫోర్లు సిక్స్లు రావడానికి ఛాన్స్ లేదు. బోత్ ప్రైమ్ నెంబర్ అయ్యే ఈ బోత్ ప్రైమ్ నెంబర్స్ అవడానికి ఛాన్సెస్ ఇలా ఉన్నాయి స్టూడెంట్స్. ఈ టూ త్రీ నెంబర్స్ ఛాన్స్, త్రీ ప్రైమ్ నెంబర్స్ ఉన్నాయి. అటువైపు కూడా పెయిర్ ఆ ప్రైమ్ నెంబర్ అవ్వాలంటే అక్కడ కూడా త్రీ నెంబర్స్ కాబట్టి త్రీ త్రీ నైన్ ఛాన్సెస్ ఉన్నాయి. అవుట్ ఆఫ్ థర్టీ సిక్స్, అవుట్ ఆఫ్ థర్టీ సిక్స్ నైన్ ఛాన్సెస్ ఉన్నాయి బోత్ ప్రైమ్ నెంబర్ కాంబినేషన్స్. ఇలాంటి క్వశ్చన్స్ ఏవైనా అడగవచ్చు స్టూడెంట్స్. ఓకే స్టూడెంట్స్, బోత్ స్క్వేర్ నెంబర్లు అయ్యే ఛాన్సులు అలాంటివి కూడా అడగవచ్చు. బోత్ బోత్ వాల్యూస్, బోత్ స్క్వేర్ రూట్, స్క్వేర్ వాల్యూస్ ఉన్నవి, అంటే వన్ స్క్వేర్, టూ స్క్వేర్, ఫోర్ లాగా ఉన్నాయి కదా, అలాంటి నెంబర్స్ బోత్ అవ్వటానికి ఎన్ని ఛాన్సెస్ ఉన్నవి, అలాంటివి కూడా అడగటానికి అవకాశాలు ఉన్నాయి. మన క్వశ్చన్ ని మొత్తం కంప్లీట్ గా థర్టీ సిక్స్ మీదే, సిక్స్ స్క్వేర్ థర్టీ సిక్స్ మీదే న్యూమరేటర్లో ఆ ఛాన్సెస్ ఎన్ని ఉన్నాయి అనేది ఆ లాజిక్స్ ని మీరు మీరు క్షుణ్ణంగా తీసుకుంటే, ఇక్కడ కొన్ని నెంబర్లు ఫిక్స్ చేసుకుని రూల్ ప్రకారం రెండవ వైపు వచ్చే నెంబర్ని రూల్ ప్రకారం మనం తీసుకుంటే చాలా ఫాస్ట్ గా సింపుల్ గా మనం ఆన్సర్ చేయొచ్చు స్టూడెంట్స్. మరో క్వశ్చన్ వచ్చింది చూడండి స్టూడెంట్స్, చాలా మంది వ్యూస్ వస్తూ ఉన్నాయి బట్ లైక్ చేయకుండా చూస్తున్నారు. కొంచెం లైక్ చేసి చూడండి, ఎక్కువ మందికి షేర్ అవుతుంది నా వీడియో, ఎక్కువ మందికి ఉపయోగపడుతుంది స్టూడెంట్స్. ఫస్ట్ టైం చూసే వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి, నా యొక్క అప్కమింగ్ వీడియోస్, నెక్స్ట్ వీడియోస్ మీకు చక్కగా నోటిఫికేషన్స్ ఫాస్ట్గా అందుతుంది. ఈజీగా నేను ఈ ప్రాబిలిటీ యొక్క వీడియోసే ఒక టూ త్రీ తీస్తా నేను. నెక్స్ట్ ఇంకా ఇంకా కొన్ని చాప్టర్స్ ఉన్నాయి కదా, ఇంకా ఇంపార్టెంట్ చాప్టర్స్, ఆ చాప్టర్స్ నుంచి కూడా నేను షార్ట్ కట్స్ తీస్తాను. నన్ను నా యొక్క వీడియోస్ని మీరు చక్కగా షేర్ చేయండి, ఎక్కువ మందికి ఉపయోగపడుతుంది స్టూడెంట్స్. ఎంసెట్ అప్ టు ఎగ్జామ్ దాకా నేను ప్రతిరోజు రెగ్యులర్గా వీడియోస్ చేస్తాను, నా షార్ట్ కట్స్ని ఉపయోగించుకోండి స్టూడెంట్స్. ఎంసెట్ అభ్యర్థులకు మీకు ఉపయోగపడేలా నేను చక్కటి వీడియోస్ రెగ్యులర్గా ప్రతిరోజు నా యొక్క వీడియోస్ రిలీజ్ చేస్తాను. ఈ సబ్జెక్ట్ వైజ్, టాపిక్ వైజ్ మీరు చక్కగా నోట్స్ రాసుకోండి, ఉపయోగపడుతుంది స్టూడెంట్స్. మరో క్వశ్చన్ చూడండి, ఇక్కడ కూడా టూ డైస్ ఆర్ థ్రోన్, అంటే థర్టీ సిక్స్ ఏ తీసుకోవాలి. టూ డైస్ థ్రోన్, వన్ డైస్ అంటే ఓన్లీ సిక్స్ తీసుకోండి, సిక్స్ పవర్ వన్, టూ డైస్ సిక్స్ స్క్వేర్, త్రీ డైస్ అలాంటి క్వశ్చన్స్ ఇంకా లేవు, ఎక్కువగా క్రియేట్ చేయాలనుకుంటే వస్తాయి స్టూడెంట్స్. త్రీ డైస్ సిక్స్ క్యూబ్ తీసుకోవాలి, టూ హండ్రెడ్ అండ్ సిక్స్టీన్. డెప్త్ గా ఇంకా కష్టంగా క్వశ్చన్, ఇంకా డెప్త్ గా డిఫికల్టీగా పేపర్ ఇవ్వాలనుకుంటే త్రీ డైస్ ఆర్ థ్రోన్ సైమల్టేనియస్లీ అలాంటి క్వశ్చన్స్ కూడా వస్తాయి స్టూడెంట్స్. చూడొచ్చు మనం కాంపిటీషన్ ఎక్కువైపోతుంది, ఎక్కువగా డిఫికల్టీ క్వశ్చన్స్ రావడానికి ఛాన్స్ ఉంది. బట్ త్రీ డైస్ అన్నప్పుడు సిక్స్ క్యూబ్ తీసుకోండి, టూ వన్ సిక్స్ అనేది డినామినేట్ అవుతుంది. ఇక వాళ్ళు ఇచ్చిన కండిషన్ బట్టి, స్టేట్మెంట్ ని బట్టి న్యూమరేటర్ వాల్యూ డిపెండ్ అవుతుంది స్టూడెంట్స్. శాంపుల్స్ యొక్క చూడండి స్టూడెంట్స్, గమనించాలి. ఓకే స్టూడెంట్స్, నెక్స్ట్ వన్, టూ డైస్ ఆర్ థ్రోన్ టుగెదర్, వాట్ ఈస్ ద ప్రాబిలిటీ దట్ ద సమ్ ఆఫ్ ద నెంబర్, అంటే ఆ టూ డిజిట్స్ సమ్ చేసుకుంటే ఆన్ ద టూ ఫేసెస్ ఈజ్ డివిజబుల్ బై ఫోర్, ఫోర్ తో డివిజబుల్ అయ్యేటట్టుగా, డివిజబుల్ ఫోర్ తో అయ్యేటట్టుగా అలాంటి సమ్ ఆ టూ ఫేసెస్ మీద ఉండే నెంబర్స్ యొక్క సమ్ ఎలా ఎన్ని ఉంటుంది, డివిజబుల్ బై ఫోర్ అవ్వాలి అంటే వన్ తో ఛాన్స్ చూడండి స్టూడెంట్స్. వన్ తో ప్రతిదీ తీసుకోవాలి స్టూడెంట్స్, ఇలా పాసిబిలిటీ అన్ని చూడాలి. వన్ తో అంటే వన్ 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 టూ లేదు స్టూడెంట్స్, వన్ త్రీ అంటే సమ్ ఫోర్ అయింది కాబట్టి డివిజిబుల్ బై ఫోర్ అవుతుంది. వన్ ఫైవ్, వన్ సిక్స్ లేదు, నో ఛాన్స్. టూ తోటి చూస్తే టూ టూ ఓకే, టూ త్రీ లేదు, టూ ఫోర్ లేదు, టూ ఫైవ్ లేదు, ఆ టూ సిక్స్ ఓకే స్టూడెంట్స్, ఫోర్ తో డివిజిబుల్ అవుతుంది.
अंटे 4 అన్నా రావాలి 8 అన్నా రావాలి స్టూడెంట్స్ టోటల్ అలా గమనించండి అంటే 13 పేర్ ఒకటి వచ్చింది 22 26 పేర్ ఓకేనా స్టూడెంట్స్ 3 తోటి కాంబినేషన్ చూస్తే ఆ 31 ఓకే 4 తో డివిజిబుల్ అవుతుంది 32 లేదు 33 లేదు 34 లేదు 35 ఉంది స్టూడెంట్స్ 35 ఉంది అంటే టోటల్ 8 అవుతుంది కదా చక్కగా కాంబినేషన్ ఉంది 36 ఉండదు 4 తో చూస్తే 41 లేదు 42 లేదు 43 లేదు 44 అవుతుంది ఇక 45 46 నో ఛాన్స్ 5 తో చూస్తే కాంబినేషన్ 53 51 52 కుదరదు కదా 4 టేబుల్ లో రాదు కదా 53 ఇక 54 56 57 ఇంకా ఎలాగు కుదరవు 53 వచ్చేసింది 8 54 55 56 57 లేదు 57 ఉండదు కదా 6 దాకే అందుకని ఛాన్స్ లేదు 6 తోటి 61 కుదరదు 62 ఇక 63 64 65 66 66 అంటే 12 మరి ఆ ఛాన్స్ ఉంది 4 తో డివిజిబుల్ అయ్యే నంబర్ ఏ కదా 12 ఉంది కదా 6 + 6 12 కాబట్టి ఆ 12 అనేది 4 టేబుల్ లో డివిజిబుల్ అవుతుంది కాబట్టి అలా కాంబినేషన్ తీసుకోవాలి 61 లేదు 63 లేదు 64 లేదు 65 లేదు 66 ఉంది స్టూడెంట్స్ అంటే ఎన్ని కాంబినేషన్లు వచ్చాయి ఇక్కడ చూడండి గమనించండి స్టూడెంట్స్ 1 2 3 4 5 6 7 8 9 కాంబినేషన్స్ వచ్చాయి ఆ 9/36 అంటే 1/4 స్టూడెంట్స్ ప్రాబబిలిటీ 1/4 ఇలా చక్కటి స్టూడెంట్స్ ఇలా స్టేట్మెంట్స్ ఏవైనా క్రియేట్ చేసి ఇస్తూ ఉంటారు జాగ్రత్తగా మీరు ఇలా స్టేట్మెంట్ చక్కగా చదువుకొని ఇలా లాజిక్స్ ని ఇలా ఫాస్ట్ గా శాంపుల్స్ ని మీరు పాజిబుల్ శాంపుల్స్ ఏమైనా ఉన్నాయో ఫాస్ట్ గా ఇలా ట్రిక్ గా మీరు తయారు చేసుకోగలిగితే ఒక 2-3 క్వశ్చన్స్ ఈజీగా మీరు చేయగలుగుతారు ప్రాబబిలిటీ చాలా ఈజీ స్టూడెంట్స్ కాన్సెప్ట్ అర్థమైతే కాన్సెప్ట్ అర్థం కాకుండా మీరు ఆలోచిస్తూ ఎన్ని వస్తున్నాయో అని చెప్పి ఆలోచిస్తూ ఆలోచిస్తూ కూస్తే కూర్చుంటే కుదరదు డైరెక్ట్ గా మీరు వాల్యూస్ రాసుకోవాలి ఫస్ట్ గా వాల్యూస్ రాసుకుంటే విత్ ఇన్ 1 మినిటే 1 మినిట్ లోపే మీరు ఆన్సర్ చేయగలుగుతారు స్టూడెంట్స్ ప్రాబిలిటీ చక్కగా లాజిక్స్ నేర్చుకోండి నేను ఇంకా నా నెక్స్ట్ వీడియోస్ లో ఇంకా కార్డ్స్ మీద నేను ఇంకా క్వశ్చన్స్ తీయలేదు నా నెక్స్ట్ వీడియోస్ కార్డ్స్ మీద చక్కటి క్వశ్చన్స్ ఉన్నాయి అవి కూడా నేను ఒక వీడియో తీస్తాను అలానే కలర్ బాల్స్ రంగురంగుల బాల్స్ తోటి ప్రాబిలిటీ గెటింగ్ గ్రీన్ బాల్ రెడ్ బాల్ అని అలాంటి క్వశ్చన్స్ ఉంటాయి అది చాలా ఇంపార్టెంట్ స్టూడెంట్స్ అది కూడా ఒక వీడియో తీస్తాను మాక్సిమం ఆ ఎంసెట్ స్టూడెంట్స్ ఉపయోగపడేలా షార్ట్ కట్స్ లాజిక్స్ ఆ ట్రిక్స్ ఏమైనా ఉంటే ప్రతిదీ చక్కగా మీకు సింపుల్ గా అర్థమయ్యేలా షార్ట్ కట్స్ చూసి అలా క్వశ్చన్స్ నేను సింపుల్ వేలో చక్కగా మీకు ఎక్స్ప్లెయిన్ చేస్తాను ఫస్ట్ టైం నా వీడియోని చూస్తున్న వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి స్టూడెంట్స్ లైక్ చేసి వీడియో చూడండి చక్కగా ఎక్కువ మందికి షేర్ అవుతుంది ఫ్రెండ్స్కి రిలేటివ్స్కి షేర్ చేయండి నా వీడియోని చాలామంది అభ్యర్థులకు చక్కగా ఆ డౌట్స్ క్లియర్ అవుతాయి చక్కగా నా సబ్జెక్ట్ ఉపయోగపడుతుంది మంచిగా మీరు మంచి ర్యాంక్ పొందండి స్టూడెంట్స్ నా క్లాసెస్ మీరు డైలీ చూడండి చూసి మంచి ర్యాంక్ సాధించండి మీరు ఓకే థ్యాంక్ యూ స్టూడెంట్స్